హాయ్ ఎవ్రీవన్, దిస్ ఈజ్ రాజ్ కందుకూరి. ఇప్పుడే ఏవం జగత్ అనే సినిమాలోంచి సంక్రాంతి అనే ఒక పాటని రిలీజ్ చేయడం జరిగింది. ఇటువంటి కరోనా టఫ్ టైంలో ఒక సంక్రాంతి పండుగ ఇప్పుడే వచ్చినట్టు అనిపించింది. ఎనర్జెటిక్గా ఉంది సాంగ్. ఈ సినిమా ఏవం జగత్ని దినేష్ డైరెక్ట్ చేశారు. అలాగే దీంట్లో కిరణ్ అండ్ షాలు మెయిన్ లీడ్గా యాక్ట్ చేశారు. దీనికి మునిరత్నం గారు అండ్ రాజేశ్వరి గారు నిర్మాతలు, అండ్ శివకుమార్ దీనికి మ్యూజిక్ ఇచ్చారు. విష్ దిస్ ఎంటైర్ టీమ్ ఆఫ్ ఏవం జగత్ ఆల్ ది బెస్ట్ అండ్ గ్రేట్ లక్ అహెడ్ అండ్ చియర్స్. చాలా హ్యాపీగా ఉంది. మా టీం అందరూ చాలా హ్యాపీగా ఉన్నారు సార్ మా సాంగ్ రిలీజ్ చేయడం. థ్యాంక్ యూ సో మచ్ సార్. థ్యాంక్ యూ వెరీ మచ్ సార్. హలో అండి, నా పేరు కిరణ్. ఏవం జగత్లో లీడ్ రోల్గా ప్లే చేశాను. అండ్ థ్యాంక్ యూ సో మచ్ సార్.